ହ୍ୟାଲୋ ଫ୍ରେଣ୍ଡସ୍ ବର୍ତ୍ତମାନ ଡିସକସନ୍ କରିବା ପ୍ଲସ୍ ଥ୍ରୀ ଥାର୍ଡ଼ ସେମିଷ୍ଟର୍ ହିଷ୍ଟୋରି ଅନର୍ସ ତ ଆଜିର ଆଲୋଚନାର ବିଷୟବସ୍ତୁଟି ହେଉଛି କୋର୍ ସିକ୍ସର ୟୁନିଟ୍ ଫୋର୍ ତ ୟୁନିଟ୍ ଫୋର୍ର ସମସ୍ତ ଏକମାର୍କ ବିଶିଷ୍ଟ ସଂକ୍ଷିପ୍ତ ପ୍ରଶ୍ନ ଉତ୍ତର ଗୁଡ଼ିକ ଠାରେ ମାନେ ଆଲୋଚନା କରିବା ତ ଭିଡ଼ିଓଟିକୁ ଆରମ୍ଭ କରିବା ପୂର୍ବରୁ ଯେଉଁମାନେ ବର୍ତ୍ତମାନ ପର୍ଯ୍ୟନ୍ତ ଚ୍ୟାନେଲ୍ଟିକୁ ସବସ୍କ୍ରାଇବ୍ କରିନାହାନ୍ତି ସବସ୍କ୍ରାଇବ୍ କରି ନିଅନ୍ତୁ ବେଲ୍ ଆଇକନ୍ଟିକୁ ପ୍ରେସ୍ କରିଦିଅନ୍ତୁ ଯାହାଫଳରେ ଆଗାମୀ ଭିଡ଼ିଓର ନୋଟିଫିକେସନ୍ ଗୁଡ଼ିକ ସର୍ବପ୍ରଥମେ ଆପଣମାନଙ୍କ ନିକଟରେ ପହଞ୍ଚିପାରିବ তো ভিডিঅ'টিক স্কিপ নকৰি সম্পূৰ্ণ ৰূপে দেখা নিমন্তে চেষ্টা কৰোঁ যদি স্কিপ কৰি দেখিব বৰ্তমানৰ আলোচনাৰ বিষয়বস্তুগুড়িক সঠিক ৰূপে বুজি পাৰিব নাই ত' পূৰ্বৰ অনেক গুড়ি ভিডিঅ' অপলোড হৈছাৰ তো আপোনাৰ চেনেল টি প্লেষ্ট কু যাই সমস্ত ভিডিঅ' দেখি পাৰিব প্ৰশ্নটি ক'ত দেখা প্ৰথম প্ৰশ্নটি হ'ল বাণিজ্যবাদ শব্দৰ অৰ্থ কোন ৱা ইজ দ মিনিং অফ কমৰ্শিয়জম তো বাণিজ্যবাদ শব্দৰ অৰ্থটি হ'ল ব্যৱসায়িক তৰীয়া ঠাই আমি কোন দেখিলে ব্যৱসায়িক দুই নম্বৰ প্ৰশ্ন আডম স্মিথ কি ইজ আমি আডম স্মিথ হ'ল মহান অৰ্থনীতিজ্ঞ ত' মহান অৰ্থনীতিজ্ঞ কি অটে আমি তিনি নম্বৰ প্ৰশ্নটি হ'ল বিশ্বৰ প্ৰথম ৰাষ্ট্ৰায়ত বেংকৰ নাম কোন ৱাট ই নেম অফ দ ফাৰ্ষ্ট ন্যাশনালাইজড ব্যাংক অফ দা ইউনিভার্স তো উত্তরটি কোণ হয়ে যাব সুইডেন তো সুইডেন ব্যাঙ্ক কোণটা না বিশ্বের প্রথম রাষ্ট্রীয়ত ব্যাঙ্ক নামের পরিচিত অটে চার অর্থ প্রদান আদেশপত্র প্রথমে কেউ দেশের প্রচলিত হয়েছিল ইন হুইজ কন্ট্রি মনি গিভেন অর্ডিনস ওয়াজ ইন্ট্রোডুস ପ୍ରଶ୍ନଟି କ'ଣ ଅଟେ ନା ଅର୍ଥ ପ୍ରଦାନ ଆଦେଶ ପତ୍ର ପ୍ରଥମେ କେଉଁ ଦେଶରେ ପ୍ରଚଳିତ ହୋଇଥିଲା ତ ଉତ୍ତୋଳି ହେଇଯିବ ଇଟାଲୀ ଦେଶରେ ଅର୍ଥ ପ୍ରଦାନ ଆଦେଶ ପତ୍ର ପ୍ରଥମେ ପ୍ରଚଳିତ ହୋଇଥିଲା ପାଞ୍ଚ ନମ୍ବର ପ୍ରଶ୍ନଟି କ'ଣ ଅଟେ ପୁଞ୍ଜିବାଦର ଲକ୍ଷ୍ୟ କ'ଣ ହ୍ୱାଟ୍ ଇଜ୍ ଦ ଏମ୍ ଅଫ୍ କ୍ୟାପିଟାଲିଜମ୍ ତ ପୁଞ୍ଜିବାଦୀର ଲକ୍ଷ୍ୟଟି କ'ଣ ଅଟେ ନା ପୁଞ୍ଜିବାଦୀର ଲକ୍ଷ୍ୟ ହେଲା ଏକ ବାଣିଜ୍ୟିକ ବ୍ୟବସ୍ଥା ଦ୍ଵାରା ବ୍ୟକ୍ତିବିଶେଷଙ୍କୁ ଧନଶୀଳ କରିବା ছ নম্বৰ প্ৰশ্ন বাণিজ্যিক সাম্ৰাজ্যবাদ ব্যৱস্থাৰ লক্ষ্য কণ হোৱাট ইজ দ মেইন অফ মাৰ্কেণ্টেলিজম তৰ হৈ যিক সাম্ৰাজ্যবাদৰ লক্ষ্য হ'ল সমগ্ৰ ৰাষ্ট্ৰক অৰ্থনৈতিক ৰূপে ক্ষমতাশীল কৰিব বাণিজ্য বাণিজ্যিক সাম্ৰাজ্যবাদৰ মূল লক্ষ্য কোনো ন সমগ্ৰ ৰাষ্ট্ৰক অৰ্থনৈতিক ৰূপৰে ক'ৰ পৰা ন ক্ষমতাশীল কৰিব ସାତ ନମ୍ବର ପ୍ରଶ୍ନଟି କ'ଣ ଗୋଟେ ବାଣିଜ୍ୟ ବିପ୍ଳବ କହିଲେ କ'ଣ ବୁଝ ବୁଝ ହ୍ଵାଟ୍ ଡ୍ୟୁ ମିନ୍ ବାଇ କମର୍ସିଆଲ୍ ରିଭଲ୍ୟୁସନ୍ ତ ବାଣିଜ୍ୟ ବିପ୍ଳବ କହିଲେ ଆମେ କ'ଣ ବୁଝୁ ଶାସକ ଓ ଉଦ୍ୟୋଗପତିମାନେ ମିଳିତ ଭାବରେ ନୂତନ ଅନୁଷ୍ଠାନ ମାଧ୍ୟମରେ ସପ୍ତମ ଓ ଅଷ୍ଟାଦଶ ଶତାବ୍ଦୀରେ ସମ୍ପାଦିତ କରୁଥିବା ଅନ୍ତର୍ଜାତୀୟ ବାଣିଜ୍ୟ ବିସ୍ତାରକୁ ବାଣିଜ୍ୟିକ ବିପ୍ଳବ କୁହାଯାଏ ତ ବାଣିଜ୍ୟିକ ବିପ୍ଳବ କହିଲେ ଆମେ କ'ଣ ବୁଝୁ ନା ଶାସକ ଓ ଉଦ୍ୟୋଗପତିମାନଙ୍କର ମିଳିତ ଉଦ୍ୟମରେ নূতন অনুষ্ঠান মাধ্যমেৰে সপ্তদশ ও অষ্টদশ শতাব্দীৰে সম্পাদিত কৰু আন্তৰ্জাতীয় বাণিজ্য বিস্তাৰক কোন কোৱা যায় বাণিজ্যিক বিপ্লৱ কোৱা যায় আঠ নম্বৰ প্ৰশ্ন কে পাৰিবাৰিক উদ্যোগ প্ৰথমে বেংক ব্যৱস্থা আৰম্ভ কৰিলে ৱেৰ দা বেংকিং চিষ্টম ৱাৰ ষ্টাৰ্টেড উইথিং ফেমিলি প্ৰশ্ন দেখিলে ন কেনে পাৰিবাৰিক উদ্যোগ উদ্যমৰে প্ৰথমে বেংক ব্যবস্থা আরম্ভ হয়েছিল তো উত্তরটি কখন হয়ে যী ও জর্মানি ঠিক আছে নয় নম্বর প্রশ্ন বিশ্বের প্রথম রাষ্ট্রায়ত কেউ ব্যাংক রূপে প্রতিষ্ঠিত হয়েছিল ওয়ে অ্যান্ড ইট ওয়াট নে ফার্স্ট ন্যাশনালাইজড ব্যাঙ্ক ওয়াজ এস্টাব্লিশ ইন দ্য ইউনিভার্স তো বিশ্বের প্রথম রাষ্ট্রায়ত ব্যাঙ্ক ব্যাঙ্ক রূপে প্রতিষ্ঠিত হয়েছিল তো উত্তরটি যাবো ষোলশ সতন খ্রিস্টীয় বা খ্রিস্টাব্দরে সুইডেন ব্যাংক কখন হয়েছিল না প্রথম ব্যাংক রূপে প্রতিষ্ঠিত হয়েছিল কেউঠে না বিশ্বরে দশ নম্বর প্রশ্ন ইংল্যান্ড ব্যাংক কেবে প্রতিষ্ঠিত হয়েছিল ওয়ে দা ব্যাংক অফ ইংল্যান্ড ওয়াজ এস্টাব্লেজড তো উতড়ি য ষোলশো চৌরানব্বই খ্রিস্টাব্দরে ইংল্যান্ড ব্যাংক প্রতিষ্ঠিত হয়েছিল ଏଗାର ନମ୍ବର ପ୍ରଶ୍ନଟି କ'ଣ ଅଟେ ଉଦ୍ଧାର ପ୍ରଦାନ ବ୍ୟବସ୍ଥାରେ ଅନ୍ୟ ଏକ ମାଧ୍ୟମ କ'ଣ ଥିଲା ୱାଟ୍ ୱାଜ୍ ଦ ଅଦର୍ ମିଡ଼ିୟମ୍ ଅଫ୍ କ୍ରେଡ଼ିଟ୍ ସିଷ୍ଟମ୍ ତ ଉଦ୍ଧାର ପ୍ରଦାନ ବ୍ୟବସ୍ଥାରେ ଅନ୍ୟ ଏକ ମାଧ୍ୟମ ହେଉଛି ଅର୍ଥ ପ୍ରଦାନ ଆଦେଶପତ୍ର ବା ଚେକ୍ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନଟି ହେଲା କେଉଁଠାରେ ବଣିକ ଯୋଦ୍ଧା ସଂସ୍ଥା ଗଢ଼ି ଉଠିଥିଲା ପ୍ରଶ୍ନଟି କ'ଣ ଅଟେ ନା କେଉଁଠାରେ ବଣିକ ଯୋଦ୍ଧା ସଂସ୍ଥାଟି ଗଢ଼ି ଉଠିଥିଲା

যৌথ প্রতিভূতি ব্যবস্থা করা ব্যবসায় করা যায় থাকে তো যৌথ প্রতিভূতি ব্যবসায়িক সংস্থা কহিলা আমি কম বুঝু না একাধিক বিনিয়োগকারীকে গোটিয়ে কোম্পানি পুঞ্জির প্রতিভূতি মান প্রদান করা যায় যথা প্রতিভূতি ব্যবসায় করা যায় তথা আমার কখন দেখে না একাধিক বিযোগকারী গোটিয়ে কোম্পানি পুঞ্জি প্রতিভূতি মান প্রদান করা যায় যৌথ প্রতিভূতি ব্যবসায় করা চৌদ নম্বৰ প্ৰশ্নটি হ'ল ইংলণ্ডৰ কাহ ৰাজত্ব সময়ৰ একক মুদ্ৰা ব্যৱস্থা প্ৰচলন আৰম্ভ হৈছিল ডিউৰিং হুজ পিৰিয়ড ইংলণ্ড দা ইউনিটেৰি মনী চিষ্টম ৱা ষ্টাৰ্টেড প্ৰশ্নটি আমি ক' দেখিলে ন ইংলণ্ডৰ কাহ ৰাজত্ব সময়ৰ একক মুদ্ৰাৰ ব্যৱস্থা প্ৰচলন আৰম্ভ হৈছিল উত্তৰটি আমি কণ দেখিবা ন ইলণ্ডৰ ৰাণী এলিজাবেথৰ সময় একক মুদ্ৰাৰ ବ୍ୟବସ୍ଥା ବା ପ୍ରଚଳନ ଆରମ୍ଭ ହୋଇଥିଲା